흑마늘의 진가를 경험하고 싶다면 청풍명가 국산 발효 흑마늘이 최고의 선택입니다. 이 제품은 엄선된 국내산 흑마늘을 정성스럽게 발효시켜 깊고 풍부한 맛과 향을 자랑합니다. 발효 과정을 통해 자연스럽게 생성된 유익한 유기산과 항산화 성분이 건강을 챙기기에 딱 좋으며 부드럽고 달콤한 맛이 일품입니다. 간편하게 섭취할 수 있어 일상 속 건강한 습관을 만들기에도 안성맞춤입니다. 자연의 맛과 건강을 동시에 챙기고 싶은 분들에게 강력 추천드립니다. 혹시 방금 보신 제품 마음에 드시나요? 지금 바로 더보기 클릭하고 링크 확인해주세요. 감사합니다.